กราบสวัสดีครับพ่อแม่พี่น้องป้องปายสู่ผู้สู่คน มา มื้อนี้จัดเมนูมาม่าไก่มะระ จัดง่ายๆ คือเก่าพี่น้องเอ้ย แต่ว่ากะน้องบักใหญ่หนึ่งเด้ เพิ่นได้เฮ็ดหยังลงแล้ว บ่เคยเฮ็ดให้ผิดหวัง จัดเต็มคือเก่า ง่ายๆ แต่เน้นๆ เอ้า เว้าจั่งซั้นก็ว่าได้เนาะ ที่เน้นกว่าก็นี่แหล้ว ผักกิโลหนึ่งแล้ว บักมะระหน่วยหนึ่ง โหระพาเคิ่งสวน ผักชีอีกเคิ่งสวนอีก เอ้า จัดเต็มอย่างเดียวเพิ่นนี่ คันได้เฮ็ดหยังลงน่ะ แล้วก็ลุยตั๊ว อยู่หยังล่ะเนาะ ขออนุญาตซดฮ้อนๆ เด้อพี่น้องเอ้ย พอมีแฮง ห้วย ว่าซดฮ้อนๆ คือจั่งเป่าเนาะ บัดนี้เนาะ โอ้ย พี่น้องเอ้ย จั่งแม่นมันเด็ด โอ้ย คันเฮ็ดกินเองมันก็เป็นทรงนี้แหละพี่น้องเอ้ย ผงนัวใส่หลายปุ๊บมันก็นัวเองตั๊ว แล้วก็ลุย มา ทำไรแหกหมานเพื่อพี่เพื่อน้อง เบิ่งคนอื่นกิน จักแซ่บบ่แซ่บพี่น้องเอ้ย อย่าว่าจั่งซั้นจั่งซี้เถาะ คำแรกก็ คำสองก็ ข้อยบ่เชื่อดอก คันข้อยบ่ได้กินนำ ข้อยบ่เชื่อเด็ดขาด นี่ จักแซ่บบ่แซ่บแล้ว ผักหยุมหนึ่ง มา คือเก่าพี่น้องเอ้ย เฮ็ดหยังสิแซ่บบ่แซ่บ มันอยู่ที่ผงนัวดอก ตรงในไก่ จัดมาเป็นพวงเลย เฮ็ดกินเองอยู่แล้ว อาหารที่เด็ดคืออาหารที่เฮาเฮ็ดเอง อยากได้รสชาติใดก็ได้ คันได้เฮ็ดเองก็จวดคัก พอดีอิ่ม ฝากกดไลค์ กดแชร์ กดติดตาม กดคอมเมนต์ด้วยนะครับ พ่อแม่พี่น้อง คลิปผมบ่มีหยังหลาย กินอย่างเดียว กินหยังก็แซ่บดอก คันได้เฮ็ดเอง ใส่ชูรสหลาย